ఇంట్లో గోడలు తడుస్తున్నాయా? పైకప్పు నుంచి నీరు కారుతుందా? లేదా భవనంలో పగుళ్లు కనిపిస్తున్నాయా? ఈ చిన్న సమస్యలు నిర్లక్ష్యం చేస్తే రేపు భారీ నష్టానికి దారితీయొచ్చు. మీ భవనానికి పూర్తి రక్షణ అందించేందుకు విశాఖపట్నం ప్రజల విశ్వాసాన్ని గెలుచుకున్న ఖేతన్ ఇంజనీరింగ్ ఎల్లప్పుడూ సిద్ధంగా ఉంది. వాటర్ లీకేజీలు, సీపేజ్ సమస్యలు, స్ట్రక్చరల్ క్రాక్స్ వంటి సమస్యలకు అధునాతన టెక్నాలజీతో నాణ్యమైన పరిష్కారాలు అందిస్తున్నాం. టెర్రస్ వాటర్ ప్రూఫింగ్, బేస్మెంట్ వాటర్ ప్రూఫింగ్, బాత్రూమ్ వాటర్ ప్రూఫింగ్, రూఫ్ స్లాబ్ వాటర్ ప్రూఫింగ్, అలాగే క్రాక్ ఇంజెక్షన్ సిస్టమ్, స్ట్రక్చరల్ గ్రౌటింగ్, కాంక్రీట్ రిపేర్ అండ్ రీహాబిలిటేషన్, ఎక్స్పాన్షన్, జాయింట్ ట్రీట్మెంట్, ఇంకా ఎపాక్సీ కోటింగ్, కెమికల్ వాటర్ ప్రూఫింగ్ సిస్టమ్ వంటి ప్రత్యేక సేవలతో మీ భవనాన్ని మరింత బలంగా, సురక్షితంగా మార్చుతున్నాం. ఇల్లు, అపార్ట్మెంట్, కమర్షియల్ బిల్డింగ్ లేదా ఇండస్ట్రియల్ ప్రాజెక్ట్ ఏ నిర్మాణమైనా మా నిపుణుల సేవలు మీకు అందుబాటులో ఉంటాయి. నీటి లీకేజీకి గుడ్ బై చెప్పండి, భవనానికి దీర్ఘకాల రక్షణ కల్పించండి. ఈ రోజే సంప్రదించండి ఖేతన్ ఇంజనీరింగ్, ప్రొఫెషనల్ వాటర్ ప్రూఫింగ్ అండ్ స్ట్రక్చరల్ రిపేర్ ఎక్స్పర్ట్స్. మీ భవనానికి బలం, మీ భవిష్యత్తుకి భరోసా. సెల్ 9059430333. అడ్రస్ 25-3-66, గ్రౌండ్ ఫ్లోర్, రామాలయం స్ట్రీట్, చిన్న నడుపూరు, గాజువాక, పెడగంట్యాడ, విశాఖపట్నం. పిన్ 530044.